You're only delaying the inevitable, Beerus. You can't keep me out of your little pocket dimension forever. I'm coming to collect what is owed, and I'm bringing your worst nightmares with me. You and the mortal are both going to pay. You give her that ring piece, and you're going to regret it. More lies and empty threats. You expect him to trust you when you've tried to kill him at every turn? Enjoy your moment. It won't last. What difference does it make? Bring the piece here, love. We're halfway there, love. Just 4 pieces to go. Don't disappoint me now. สวัสดีครับวันนี้เรากลับมาอยู่ใน Dark Deception ซึ่งวันนี้เดี๋ยวเราไปลือกันต่อนะนี่ Chapter ที่4แล้วนะไปเลย We need to get that soul shard to get the gate open. Naturally it's behind those bars. Well, if Malak won't let us get to the shard, we'll have to make the orb come to us. Go to the ring altar. มีกงขังอยู่ครับเราต้องมาอัพคิว I just need to make a few more changes to your brain. Don't worry. If you start to feel dizzy or you start to smell colors, just take a deep breath and wait for it to pass. If it doesn't pass, quit whining and get used to it. I'm a movie star, not a brain surgeon. โอเคครับเราได้แม่เหล็กมาอัพสกิลไว้หน่อยได้สกิลได้อันเดียวนะเรามีหลายสกิลเหลือเกินตอนนี้เราเริ่มเปลี่ยนยากแล้วอะทุก gathered all of the soul shards. The ring piece is now exposed, and the monsters will go into a frenzy. เราไปลุยกันเลยทรอมันเธอปรี A hospital. Well, I guess everyone has to face their torment therapy. Maybe this place can help you with that. โรงพยาบาลครับ Emergency นะที่ฉุกเฉินเราไปที่พยาบาลกันเลยว้าวอะไรอ่ะนี่เขาไม่ทำอะไรเรานะคุณพยาบาลครับอ้าวไอ้เจ้าพวกนี้อ่ะข้าเราไปเล่นสวัสดีครับคุณพยาบาลเฮ้ยพูดได้ด้วยโอ้คุณพยาบาลเขาให้หัวใจแล้วด้วยนะเขาไม่ได้ฆ่าเราใช่ไหมI see. How troublesome. Yep, we can handle that. Absolutely. Leave it to us. You don't have to worry about a thing. Well, speak of the devil. Looks like he just walked in. Ooh, and he's a looker too. I'll get back to you shortly, okay? Bye-bye now. Greetings and welcome to this place of healing and mercy. Mind if I take a closer look at you? Oh, you poor thing.I see that life was not kind to you. You still carry around so much of that pain. It must weigh terribly on you. Ah, and now you've chosen to serve the deal breaker. How curious. Are you not aware that she only offers lies? Lord Malak can offer you so much more. You need only to return that which you have taken from him. We'll get to that later, though. For now, you did the right thing coming here to see us. You don't need to suffer anymore. We can heal your soul.We can offer the beauty that you desire. You need only be ready and willing to accept our mercy. Do you want to become one of our new patients? What am I saying? Of course you do. What a silly thing to ask. First things first, though. We need to check your vitals. The deal breaker may have infected your body and mind as well as your soul. After all, Lord Malak's infinite power was never meant for mere mortals. You've been using them quite recklessly.
There may be dire consequences for your health. I don't know what she's talking about, but she has her head in a bag. That's kind of a red flag, isn't it? Please, follow me. เฮ้ยตามคุณพยาบาลไปมาแต่เขาคุยกับบีเอสนะแต่ว่าเขาก็พูดถึงหลอดมาสัตด้วยแล้วก็เขาบอกให้เราไปเป็นผู้ป่วยของเขาครับ ผมไม่ไปผู้ป่วยของคุณครับคุณพยาบาล See anything you like Kind of disturbing นี่โรงพยาบาลที่ไหนครับเนี่ยรับยาของคุณไปนะ อะไรอ่ะผมจะทำอะไรผมครับ Let's check your weight first, shall we? ผมขึ้นไม่ได้ครับ Once you are ready to begin accepting our mercy, please step up onto the scale. มันขึ้นไม่ได้มันติด Sure you want to stand on it? เดี๋ยวไฟมันไหม้ครับ Is something wrong?มันมีไฟครับ My apologies. Must be a malfunction. Don't worry. I'll put in a work order to get that fixed. เบิร์นแฟตเบิร์นแฟต Okay, next up, we need to do a little lab work. ไปเลยน้ำไปเลยคุณพยาบาลI just need to take a small blood sample.You're not afraid of needles, are you? นิดเดียวจริงอ่ะ Okay, great. Stay right there and don't move. Wait until the timer reaches zero. I'll be right outside the door. จริงเปล่าดูจากแล้วไม่น่าจะเอาไปนิดเดียวนะ Maybe it's just me, but I don't think you want to still be in this room when that timer reaches zero. Yeah. Find a way out of here. อ๋อให้หนีออกครับเดี๋ยวนั่นน่ะ Didn't I say not to move? So you are afraid of needles. Noted. โอ้ก็เยอะขนาดนั้นใครก็กลัวครับ We do not have time to play games with our patients. Please take this more seriously if you wish to be saved. ทำไมต้องดูผมด้วยครับคุณพยาบาลเนี่ยบอกว่าจะขอเลือดไปนิดเดียวดูครับใครไม่กลัวครับเข็มขนาดนั้นไม่กลัวคุณหมอไอ้คุณพยาบาล I think she might be trying to kill you. Be surprised. Be on guard. เขาพยายามจะฆ่าเราเหรอตกลงโทรมาคุยกันรู้เรื่องไหมเนี่ย How about a chest x-ray? You afraid of those as well? X-ray เหรอเราจะเชื่อใจเขาได้ไหมครับ Let's try this again. Wait right there and this time don't move. It's your last chanceSame deal. Wait until the counter reaches zero. I'll be right outside. Hey, move, จริงอ่ะตายป่ะเดี๋ยวตกลงให้หนีหรือไม่ให้หนีเนี่ย Where are you going? Come back here. I still have more tests to run. ฮะไม่ทันแล้วเอาแล้วต้องวิ่งหนีอ่ะไม่ผ่านไม่ได้ไม่น่าผ่านเอ้ย Look out a trap Oops too late Where are you going Come back here I still have more tests to run มายังไม่ไปวิ่งนี่ความเร็วของฉันตามทันไม่ทันหรอกคุณพยาบาลWhat a shame. It seems you've been infected by that woman after all. You do not desire salvation. You're just another vile man after all. Chaotic and infectious. Like a virus. Very well. We know how to deal with viruses. If eradication is your true desire, we shall grant it. It might be comforting to tell you that your death will be quick and painless, but that will be a lie.After all, we can get a bit carried away while performing our duties. However, I can promise you one thing.
You'll never see it coming. They can cloak? That's going to be troublesome. โอ้ยคุณพยาบาลโหดจอมโหดเดี๋ยว So Malak's minions are not very fond of me. เดี๋ยวอ๋อข้าเชื่อนึกว่าลมควันครับเฉยเฉยคุณพยาบาลโอ้ยเราไม่เป็นคนไข้ให้เขาเขาก็เลยงอนเราเลยครับขึ้นมาแล้วครับ337เมตรต้องหนีคุณพยาบาล Ladies the hospital is now on complete lockdown it seems we have an unruly patient on the loose that must be dealt with lethal mercy is authorized จะล็อกทำไมอ่ะ anywhere stay alert นักพยาบาลคุณพยาบาลเยอะด้วยThey might be invisible to the eye, but they can't hide the sounds. เฮ้ยเราอาจจะมองไม่เห็นแต่เราได้ยินเสียงนะเราไม่สามารถตอนเสียงได้หรอกเฮ้ยอย่าคุณพยาบาลอย่า The governor called. You've been pardoned. Oops, too late. คุณพยาบาลจ้ะงงอยู่โอเคใจเย็นๆนะทุกคนผมต้องใจเย็นๆเว้งโอ้ยคุณพยาบาลโอ้ยทำไมหลายตัวจังอ่ะ Any last words? Too bad. Nobody's listening. คุณพยาบาลโหดจังเลยเดี๋ยวเดี๋ยวเฮ้ย Any last words? Too bad. Nobody's listening. คุณพยาบาลหายตัวได้เราต้องฟังเสียงดีๆเหรอแล้วแม่เหล็กเราทำอะไรได้เนี่ยฉันไม่สนใจเธอแล้วตามฉันไม่ทันหรอกเยอะด้วยวาร์ปหนีเดี๋ยวเขาวิ่งเร็วไหมนี่ผมมั่วเลยครับตอนนี้วิ่งไปมั่วแล้วเราเก็บให้มากที่สุดเท่าที่จะทำได้อย่าคุณพยาบาลอย่า You are dead. คุณพยาบาลเขาใส่โรลเลอร์สเก็ตครับวิ่งเร็วมากเราต้องใช้ไอ้นี้ช่วยเดี๋ยวคุณพยาบาลเพิ่งมาเฮ้ยมาแล้วเนี่ยเขามีรอยเป็นท้าวอยู่ฮะวิ่งเราวิ่งนี่สตันเลยอ๋อได้อยู่ใช้สตันได้ครับว้าว I thought we'd been over that มีกับดักด้วยนี่มันโรงพยาบาลที่ไหนกันทำไมทำร้ายคนไข้อย่างนี้เดี๋ยวอยู่ไหนโอ้อยู่ทางนั้นครับอย่าครับคุณพยาบาลอย่าทำผมครับคุณพยาบาลอย่าทำผม
คุณพยาบาลอย่าทำผมไปไหนแล้วนี่สตาร์ทไปเลยสตาร์ทไปเลยเขามีห้องใหญ่วิ่งวิ่งเร็วเก็บเก็บรอบนี้ก่อนนะเหมือนมีหลายคนด้วยนะมามาแล้วอื้อว่าคุณพยาบาลต้องฟังนะเพราะว่าเขาหายตัวคุณพยาบาลเขาหายตัวได้แต่ว่าก็ไม่ทันหรอกยังไงเราก็ต้องรีบไปเก็บเราต้องใช้โอ้ come on โอ้ come on โดนไฟฟ้าจอติกยังไม่ได้เก็บอะไรเลยไปอีก196อันครับทุกคนคุณพยาบาลไม่สามารถหยุดเราได้แน่นอนแต่เราไปเก็บที่ที่ยากๆไกลๆก่อนนะคุณพยาบาลอย่ามาเราสตันได้นะแล้วก็เดี๋ยวเราต้องแม่เหล็กครับยังไม่รู้ว่าแม่เหล็กใช้ทำอะไรได้มาแล้วนี่นี่แน่คุณพยาบาลอย่ามาอยู่ไหนไม่อย่าถึงคนนะครับคุณพยาบาลโรงพยาบาลนี้เขาแจ้งพนักงานเยอะจังเลยนะครับโอ้ไป182ชิ้นคริสตัลต้องเป็นของเราเอาเราเก็บโซนอันนี้ก่อนนี่โดนไหมโดนโดนไฟฟ้าช็อตไปแล้วเป็นไงล่ะจะช็อตคนอื่นไม่ได้คุณพยาบาลต้องโดนไฟฟ้าช็อตบ้างเดี๋ยวเรารอยีเลสกิลนะมาแล้วผมมีบานเอาผมไม่ทันหรอกผมวิ่งเร็วเออเก็บไปก่อนมีกี่คนคุณพยาบาลมีกี่คนไม่เหมือนไล่หลังมาแล้วเขาวิ่งเร็วเท่าเราหรือเปล่านะหรือว่าเร็วกว่าเราเราเร่งสปีดหนีเราเร่งสปีดหนีครับคุณพยาบาลตามผมไม่ทันหรอกทำเร็วของผมน่ะเต็มแม็กแล้วไฟฟ้าช็อตเลยช็อตช็อตเดี๋ยวมีคนวิ่งตามหลังมาเราวิ่งก่อนเลยเราไม่รอคุณพยาบาลแล้วคุณพยาบาลอย่าทำผมไม่ใช่ผู้ป่วยของคุณเดี๋ยวไม่รู้สึกตามมาหลายคนมากเลยโอ้มาแล้วไปโอ้โหเตยเร่งไม่ทันตายครับคุณพยาบาลเหลือ90กว่านะน่าจะต้องใช้ช็อตนี่แหละเพราะว่าแม่เหล็กยังไม่แน่ใจว่าทำอะไรได้เดี๋ยวไปเก็บCome on ดูแต่น้องพยาบาลครับไม่ดูกับดักเลยไม่ทันได้สังเกตครับเฮ้ยอยู่ไหนไม่เธออย่ามามีกี่คนนะเราเก็บไว้วิ่งหนีนะเขาเห็นเราไหมเขายังไม่เห็นเรานะอยู่นั่นไงไปแล้วไม่รอจะคุณพยาบาลอย่าทำผมครับคุณพยาบาลอย่าทำผมคุณพยาบาลโอ้ยผมรอดการโดนไฟฟ้าช็อตได้ไงมา
คุณพยาบาลคุณพยาบาลเดี๋ยวแม่เหล็กแม่เหล็กแม่เหล็กทำอะไรได้ไหมไม่เห็นทำอะไรได้เลยวาร์ปโอ้เช็คได้อู้โอ้อันนี้ก็ดีเหมือนกันนะงั้นน่ะเช็คได้ว่าคุณพยาบาลอยู่ไหนมา มาแล้ววิ่งผมวิ่งเร็วโอ้ไผ่พระนี่นะไผ่พระช็อตอ๋อดูดได้แม่เหล็กแม่เหล็กดูดได้ฮะไม่ไม่คุณพยาบาลอื้ออ่ะ The governor called you've been pardoned oops too late คุณพยาบาลเราเหลือ56ชิ้นเองนะเดี๋ยวคุณพยาบาลอยู่ไหนเอาเล็กสปีดหนีเลยแล้วกันเฮ้ยดีนะไม่โดนสายเดี๋ยวเขาอุ้ยนี่แน่คุณพยาบาลยาเยอะจังเลยฮะเยอะครับเยอะมากตอนนี้คุณพยาบาลเยอะมากคือเขาโรงพยาบาลนี้เขาไม่ค่อยมีลูกค้าครับเขาไม่ค่อยมีเขาไม่ค่อยมีผู้ป่วยครับเขาแย่งผู้ป่วยกันยายอย่าทำหมอมอยแม่เล็กชี้ You seem to really enjoy pain, don't you? ข้างหลังก็เข้าแม่เล็กแม่เล็กช่วยดูดได้นะแล้วก็เราก็ดูดได้แล้วก็เดี๋ยวนี่ไงคุณพยาบาลยานี่ดูดไม้หมดนี่อ๋อเราก็จะเก็บง่ายขึ้นนะเราเร่งสปีดนะเนี่ยห้องแบบนี้ควรใช้นะแต่ว่าเราผมว่าไม่ทันแล้วเนี่ยผมว่าโดนหลังเข้าแล้วเอื้อ You are dead คุณพยาบาลจอมโหดคุณพยาบาลเราต้อง34เม็ดครับครับเดียวนี่แน่คุณพยาบาลอย่ามายุ่งกับผมโอ้ยเฉียวก้นคุณพยาบาลก็ตามมาแล้วเอาใกล้ๆก่อนก็แล้วกันนี่อยู่นี่อุ๊ยเข็มคุณพยาบาลช่างใหญ่เหลือเกินสามสิบเอ็ดอันพยาบาลอย่าทำผมโอ้ยคุณพยาบาลอย่าทำผมทุกคนไม่ต้องแย่งกันไม่ทันแล้วเออ really enjoy pain don't you ไม่เห็นไม่ได้ชอบหมอกเราชอบความเจ็บปวดแน่เลยผมไม่ได้ชอบความเจ็บปวดนะคุณพยาบาลนี่งานคุณพยาบาลอยู่ทางนี้ที่เดิมเลยนี่เม็ดหนึ่งเว้ยเกือบตรงนี้ได้ไหมเอาใช้อุ้มเออโหดูไปเยอะอยู่เหมือนกันเรารอวิ่งหนีครับ
วิ่งวิ่งสปีดอยากให้คุณพยาบาลตามทันคุณพยาบาลนี่โอ้โหอันนี้ดีเหมือนกันนะคุณพยาบาลอย่าตามผมโอ้โหสองอันคุณพยาบาลผมวิ่งแล้วคุณพยาบาลตามผมไม่ทันหรอกคุณพยาบาลไม่นี่อีกอันเดียวห้าอันเดียวอยู่ไหนอ่ะโอ้ยคุณพยาบาลจะเอ๋จะเอ๋ smells like bacon frying oh wait is that you yeah why ทำไมไม่มีอ่ะอีกอันนึงอ่ะอีกอันนึงอ่ะอีกอันนึงอ่ะไม่มีในแมพครับอ้าวไม่ทันโอ้ that tingles โอ้คุณพยาบาลนี่แค่ผมไม่ตรวจเลือดเฉยๆนะครับเนี่ยมันคุณพยาบาลโหดอย่างนี้ปัญหาคืออีกอีเวนต์นึงมันไม่ขึ้นในแมปให้เราด้วยอะนี่แน่เฮ้ยโหเราจะรู้ได้ไงครับเนี่ยต้องใช้สกิลดูดเอาเหรอไอ้อันสุดท้ายอยู่นู่นเจอแล้วฉันเจอแล้วเอ้ยวิ่งเร็วเราวิ่งเร็วถึงไหนแล้วคุณพยาบาลเฮ้ยข้างหน้าจะมีคุณพยาบาลอีกคนหนึ่งโอ้เราออกมาสู่รถฉุกเฉินครับ hey, there, handsome. เดี๋ยวคุณพยาบาลอย่าคุณพยาบาลนี่แน่คุณพยาบาลผมไปก่อนนี่ครับแล้วก็วาร์ปลองดูนะได้ไหมนั่งไงนี่แล้วคุณพยาบาลคุณพานั่งรถครับดูดิแล้วตั้งอีก300กว่าอันเนี่ยเอาไว้หลบหนีใช่ไหมสามร้อยกว่าเมตรอื้อหือDid you hear something? What you looking at? See anything you like? Look out! Say goodnight! Wake up, you idiot! Oh, you careless oaf! Get up, now! Hey there, sleepyhead! Are you awake now? Good! You snore pretty loudly, you know. Welcome to our intensive therapy unit. You're gonna be here a while.And I have to thank you for saving us the trouble of bringing you down here ourselves. You're gonna be here. Ooh, you're still a tad unruly, but our rigorous treatment package should take that fight right out of you. We need to get you prepared, ready, and wrapped with a bow for Lord Malik. I know. We'll start with some acupuncture. I mean, who doesn't like acupuncture, right?Don't worry. The process is fully automated to guarantee the most effective treatment. See? อ
Now you just scream for me if you need anything, okay? Toodles, bye-bye! Bye-bye! ไม่ฉันจะไม่ร้องฉันไม่ร้องเรารีบเร็วๆThat was close. คุณพยาบาลตำหด300กว่าเมตรเลยโอ้โหแล้วเราย่องได้ไหม You need to find a way to get past her. Use your brain. มันต้องใช้วิธีการย่องหนีไปปึ๊บนี่คุณไม่เห็นคุณไม่เห็นคุณพยาบาลไปๆๆ You need to find a way to get past her. Use your brain. Stop. อ้าวเห็นแล้วเหรอไปอย่า Look out. A trap. Oops, too late. จะไม่ช่วยคุณแล้ว You need to find a way to get past her. Use your brain. หาทางหลบหนีเข้าไปให้ได้นะใช้สมองของเธอนะแล้ววิ่งอะวิ่งวิ่งเฮ้ยใช้พลังอ้าวตรงนี้วิ่งทางนี้หรือเปล่าไม่ไม่อย่าตามฉันมาเฮ้ย He will not accept unruly patience. Be careful that you don't actually become. เรารอดเหรอเราหนีรอดมาได้เฮ้ยเสียงอะไรแล้วเก็บห้องนี้ให้หมดก่อนร้อยกว่าอันนะเฮ้ย Now that deserves a face palm. เห็นไฟกระพริบมาแล้วโอเคเราเดี๋ยวนะมันเสียงฟูๆอะไรก็ไม่รู้อ่ะต้องดูดีๆครับอันตรายนี่โอ้นี่เสียงใบพัดเองเดี๋ยวช็อตช็อตช็อตเธอทันไหมดูมีตัวหนึ่ง The idea is to avoid the traps, love. I thought we'd been over that. มีหลายตัวเหลืออีก234เมตรเราต้องใจเย็นนะออกซิดเลิฟนะเอาไปไปโอ้เล่นดักอย่างนั้นเลยเนอะโอ้ Watch your step love ตายไปกี่ตัวแล้วเนี่ยคุณพยาบาลจอมโหดเราตรวจเช็คก่อนโอ้เนี่ยเราเช็คได้ว่าคุณพยาบาลอยู่ตรงไหนเขาก็อยู่ใกล้ๆเลยนี่ไงเนี่ยเข้ามาโอ้คุณพยาบาลอยากกันผมดิผมติดผมติดครับติดคุณพยาบาลดูไปให้หมดเดี๋ยวมันใจเย็นนะเราว้าไป Smells like bacon frying. Oh wait, is that you? ว้าไปโดนเลื่อยครับเก็บก่อนคุณพยาบาลอยู่ไหนบ้าง200เมตรนะคุณพยาบาลติดผมติดคุณพยาบาลแล้วโอ้เลื่อยทั้งเลื่อยทั้งอะไรไม่รู้ดูไปให้หมดเฮ้ยมีเลื่อยมีเลื่อยมีเลื่อยคุณพยาบาลตามไม่ตามมาใช่ไหมดูให้หมดโอ้ยมีไฟฟ้าอีก
คุณพยาบาลไม่ทำแล้วนะเดี๋ยวเราใจเย็นครับเราใจเย็นเช็คคุณพยาบาลก่อนโหอยู่ใกล้นี่เราระเบิดใส่นี่แน่เราดูดไปให้หมดแม่เหล็กดีครับแม่เหล็กดีนะนี่เราไม่ต้องเก็บเองละ110กว่าเมตรนะคุณพยาบาลอย่าเรามาฝั่งนี้บ้างนี่นะฮะเราขึ้นข้างบนหนีได้เหรอโอ้ยอะไรคุณพยาบาลทำอะไรผมผมมีอยู่ข้างบนด้วยนะนี่นะเดียวครับแป๊บเดียวเดี๋ยวคุณพยาบาลอย่าพุ่งมาเดี๋ยวเปลี่ยนที่ช็อตไม่ทันเราเอ๊ะมันให้ไปฝั่งโน้นอ่ะเราเช็คโอ้ยอยู่ใกล้ๆเลยใกล้จัดเลยนี่แน่Watch your step, love. เหมือนต้องขึ้นไปด้านบนนะแล้วอันนี้ทำไมมันชี้ไปทางเนี้ยมันคืออยู่ด้านบนแน่เลยนี่ไงด้านบนนั่นอันนี้แดงๆนี่ตรงไหนเนี่ยมาแล้วนี่ไม่คุณพยาบาลยาเราโยกหลบเรายกหลบไม่อย่า Look out a trap Oops too late Too late ใช่บอกช้ามากเราต้องหาวิธีขึ้นไปนะเดี๋ยวเราลากก่อนลากคุณพยาบาลนี่ช็อตตัดคุณพยาบาลเลยคุณพยาบาลเราต้องกลับไปโซนเดิมก่อนนะฮะเราวิ่งเร็วตามไม่ทันคุณพยาบาลตามไม่ทันดูดไอ้นี่อะไรต้องรับเหรอมาแล้วคุณพยาบาลมาแล้วคุณอยู่ในห้องรับคุณพยาบาลทำอะไรผมไม่ได้ใช่ไหมวิ่งหนีกันไปวิ่งโอ้ไม่ใช่ไม่ทัน Watch your step loveช็อตไม่ทันเหลืออีก62อันเราใช้อันนี้แหละต้องไปวิ่งขึ้นชั้นด้านบนนะมาแล้วมากันแล้วช็อตไว้ก่อนหนูโดนกี่ตัวไม่รู้ครับแต่เราช็อตไว้ก่อนแม่เหล็กแม่เหล็กเราเออมาดูดมาผิดทางครับลงไปทางนู้นหุ้ยเกือบไปหุ้ยเกือบตายวิ่งเร็วไว้ก่อนนะหนีคุณพยาบาลไว้คุณพยาบาลอย่าโค้งดูดหุ้ยเกือบปะโอ้โหเอ้าOh, wait. Is that you? โดนเลื่อยตัดละเหลือ25อัน
25อันครับเดี๋ยวเราเป็นช็อตเหมือนเดิมเราต้องขึ้นไปด้านบนนะที่แน่แต่เราไปทางนี้ก็บ้างก็แล้วกันนี่เราขึ้นตรงนี้หนีคุณพยาบาลคุณพยาบาลจอมโหดนี่อยู่ได้หมดอย่าเข้าไปคุณพยาบาลไม่ได้ตามมาใช่ไหมอย่าเพิ่งมาคุณพยาบาลเร่งสปีดวิ่งเลยนี่ไงดูให้หมดเดี๋ยวทางโอ้โห you are dead คุณพยาบาลโหดจริงๆน่าจะอยู่ข้างล่างแล้วครับตอนนี้เราไปเก็บข้างล่างเราต้องเตรียมที่ช็อตแล้วก็ดูดน่าจะได้แค่นี้นะเราแล้วก็สปีดหนีอย่างเดียวไม่คุณพยาบาลก็ไล่ใบมีดก็เยะจริงๆเลยอีก11เมตรเลยครับทุกคนอย่ามายุ่งกับผมคุณพยาบาลมายุ่งกับผมอย่าช็อตผมอย่าช็อตวิ่งไปดูดไปก่อนดูดถึงไหมไม่ถึงอดได้2เมตรเลยอย่าเพิ่งเขาไม่ได้อีกอันนึงอีกเมตรนึงเป็นหนึ่ง2เมตรอ๋อแสงเมตรอยู่ตรงนั้นเลยจี๊ดฮ่า Look out a trap Oops too late โดนแทงเรียบร้อยเราต้องเหลืออีก2เมตรทุกคนครับเหลืออีก2เมตรสองเมตรสุดท้ายของเราเขาลากมาลากทุกคนมาเดี๋ยวอยู่ไหนทางเข้าอยู่ไหนเฮ้ยจะอยู่ทางนี้ครับ2เมตรแต่ว่าหาทางลงก่อนนี่แน่ถอดไปก่อนเสียไม่รู้อยู่ไหนนี่ครับแต่ว่ามันไม่มีทางลงอ่ะดูดเลยได้ไหมเฮ้ยครบแล้ว No time to waste Get to the ring piece ไป Ring piece จุดเริ่มต้นเราเออไปแล้วเดี๋ยวทางกลับเราอยู่ไหนมาแล้วเรามาแล้วเรามีที่ช็อตอยู่ใจเย็นนะไม่มีตามใช่ไหมเราผ่านแล้วหรือเปล่าวิ่งเร็วเราวิ่งเร็วเฮ้ยตรงนี้อีกเยอะนะมีอยู่ตรงนั้นอ๋อเข้าไปหมดแล้วโอ้มีอันนี้ด้วยนั่นน่าจะทางไปต่อเข้าไปหมดแล้วเรียบร้อยครับ You got it. Now get out of this twisted hospital. ไปเรารีบออกจากที่นี่กันเถอะทางนี้ Malik's not around. Maybe he's demoralized. เราไปอ้าวกดผิดครับ
Reapers, after him! Don't let him reach the portal! โอ้คุณพยาบาลโอ้เขาแย่งคนป่วยกันครับนานๆมีคนป่วยมาคนนึงยา Lord Malik is on his way here now, mortal. However, this will be over long before he arrives. I don't know what it is that drives you to endure so much, but I can see you are lost, and you always will be. Whatever you're grasping for so desperately will always be just out of your reach. She won't be able to change that either. Regardless, Lord Malik has greater priorities to deal with than one defiant mortal soul that refuses to descend. We will win his favor by ridding him of your intolerable presence once and for all. Ah, there she is. Right on schedule. I think you'll find that she is not quite as hospitable as we are. You've eluded us, but you'll never get past her. Hey, hey, let's get it. เราได้เอาละเออนี่นะโอเคยายังไงเอายังไงอ่ะฮอกแปลงงั้นยังไงอ่ะคว้าเหรอคว้าถึงไหมเนี่ยฮะยาที่แน่ที่เอ้าโหยากอยู่นะวาร์ปโอ้ยาครับผมไปหาหนูเนาะปึ๊บเฮ้ยเราหลบโอ้เราหลบเราไปถึงไหมนะLook out! A trap! Oops, too late. ตกรถ เราต้องใช้วาร์ปกับตันเราต้องไปเอาเข็มฉีดยาก่อนนะยาโอ้คุณพยาบาลมาแล้วนี่นะลงไปคุณพยาบาลนี่มันรถของผมนั่นสวาร์ปไปนู่นไม่อย่าทำบอมโอ้โหไม่คุณพยาบาลอย่ามาฮะเราได้เข็มแล้วเราจะสตาร์ทไม่ได้นะเราต้องหนีไปเรื่อยๆก่อนนี่หุ้ยเดี๋ยวนี่นะลงไปอ๋อเขากิ้งไปโดนครับโดนครับปุ้มนี่2ทีแล้วเดี๋ยวเรารอคูดาวครับนี่เราได้แล้วไม่อย่าเพิ่งมานี่เราหนีใจเย็นเราบิ๊กไม่ทันนี่นะขึ้นมาคุณพยาบาลลงไปโดนไหมโดนปึ๊บโอ้โหตามมาเพียบเลยครับมาทั้งโรงพยาบาลเลยขอบคุณครับทุกคนแต่ผมไม่ได้ป่วยปล่อยผมไปเถอะผมไม่ได้ป่วยผมสบายดีสบายดีทุกคนไม่ต้องเป็นห่วงผมเดี๋ยวกระโดดมาแล้วเข้าวาร์ปไปก่อนหนีมาโหคุณพยาบาลโดดมาไกลมากผมสบายดีครับไม่ต้องเป็นห่วงผมทุกคนโดนไหมโอ้น้องวาร์ปไปไหนเรากลับมาถึงไ
ยวิ่งเลยสปีดแหมแมปต้องใช้แมปไหมคุณพยาบาลเขาเป็นห่วงเรานะมาทางโรงพยาบาลเลยเราก็บอกเขาแล้วว่าเราไม่เป็นไรนะยังไม่มีแมปโอ้ข้างหน้านี่อีกเพียบแน่เลยผมว่าผมติดไรไปฆ่าเชื้อก่อนเหรอฆ่าเชื้อเฮ้ยไปแล้วผมไม่รอแล้วคุณพยาบาลเฮ้ยบอกแล้ววิ่งบัดแอให้ผมไปไหนแปลงนี้หรือเปล่าพอใช่ครับถูกทางด้วยอยู่ว้าวเวลาเราได้ S นะฮะผมโซเราก็ได้ S เหมือนกันนะโบนัสไม่ได้เลยนะครับหาไม่เจอเลยครับซีเควตได้2ฮะแล้วก็ตายไปทั้งหมด49ชีวิตนะครับผมคุณพยาบาลผู้ที่รักการบริการเนาะแล้วก็เป็นห่วงผู้ป่วยของเขานะเราจะจับให้เราเป็นผู้ป่วยเรื่อยเลย โอเคครับก็สนุกดีนะประดานนี้แบบไม่ได้น่ากลัวนะเอาจริงแล้วสนุกอ่ะคุณพยาบาลน่ารักครับช่วยกันดูแล แย่งกันดูแลก็โอเคครับสำหรับพาร์ทนี้ก็จบลงตรงนี้นะขอบคุณที่รับชมรับฟังอย่าลืมกดไลค์กด Subscribe กันด้วยแล้วเดี๋ยวเจอกันใหม่พาร์ทหน้านะครับสำหรับพาร์ทนี้ก็สวัสดีครับ